వర్షాల కారణంగా సిద్దిపేట జిల్లా చిన్నకోడూరు మండలం మల్లారం గ్రామంలోని హైదరాబాద్ మెట్రోపాలిటన్ వాటర్ సప్లై సీవరేజ్ బోర్డ్ వాటర్ ట్రీట్మెంట్ ప్లాంట్లోని 6.6 kV పంప్ హౌస్ నీట మునిగింది. దీంతో హైదరాబాద్, సిద్దిపేట, జనగాం, భువనగిరి, మెడ్చల్ పరిధిలోని 1950 హ్యాబిటేషన్లకు తాగునీటి సరఫరాకు అంతరాయం కలిగింది. అధికారులు యుద్ధ ప్రాతిపదికన పునరుద్ధరణ పనులు చేపట్టారు. ఆర్థిక మంత్రి తన్నీరు హరీష్ రావు, హైదరాబాద్ మెట్రోపాలిటన్ బోర్డు ఎండి దానకిషోర్, సిద్దిపేట కలెక్టర్ పంప్ హౌస్ను సందర్శించి పునరుద్ధరణ పనులను పరిశీలించారు.